ส่ำหมาญาติดูกกันกินน่ะ ถิ่มกระดูกลงชิ้นเดียว หมากัดกันจนพินาศ ไก่แย่งไส้เดือนกัน ไส้เดือนตัวเดียว ไก่ตีกันจนพินาศ แย่งไส้เดือนเพียงตัวเดียว หมาแย่งกระดูกกันชิ้นเดียว กัดกันจนขาดเวอะหวะ มันภูมิจิตของสัตว์เดรัจฉาน ภูมิจิตของสัตว์เดรัจฉาน บ่ให้ บ่เสียสละให้กัน มีแต่สิเอาอย่างเดียว จักไผผิด จักไผผิด ต่างคนก็ต่างว่ากันผิด เพราะความหาถูกให้เจ้าของ หาผลประโยชน์ หาอำนาจ หาความหิวโหยให้กับเจ้าของ หาความหิวความโหยให้แก่ตัวเอง เต็มบ่พอ บ่เปลี่ยนจักเทื่อ ตัณหา ตัณหาเป็นโรคอันเรื้อรัง ไม่มีที่สิ้นสุด มีแต่ความทะเยอทะยานอยาก เข้าไปแล้วก็ไปโลภไปกินก็มี เข้าไปแล้วไปบริหารดีๆ ก็ไคแน่ จักไผถืก จักไผผิด มันบ่พอปานกัน บ่เห็นนำ จักไผถืกไผผิด ไผก็ว่าไผดี ฆ่ากันเป็นใหญ่ พระพุทธเจ้าเพิ่นก็กล่าวไว้ คนถ้าไม่มีศีลไม่มีธรรมแล้ว เห็นไหม มีจิตใจเป็นสัตว์เหมือนสัตว์เดรัจฉาน ดุร้าย โหดเหี้ยม อาฆาตพยาบาท เบียดเบียนซึ่งกันและกัน เพราะขาดศีลขาดธรรม มีแต่คนบ่เข้าวัดน่ะ ซุมบ่เข้าวัดพากันไปเดินขบวนนำเขานั่นน่ะ ซุมเข้าวัดเขาบ่ไป เอาแต่แม่นไผสิกินกัน เอาแต่ไผสิเฮ็ด ว่าจั่งซั้นนี่ คนเข้าวัด เข้าวัดก็คือเข้าไปภาวนา เข้าไปปฏิบัติธรรม ฟังเทศน์ฟังธรรม เอาแต่ไผสิกินกัน แต่ไผเฮ็ดจั่งใด เขาเสย สำบายจั่งซี้แหละ พวกเฮาก็สำบาย บ่ได้ไปอึดข้าวอึดน้ำ ไปนั่งตากแดดหิวโหยนำเขา มันก็สำบาย เขาให้ 1,500 ให้มื้อเดียว ออกหนีก็บ่ได้บัดนี้ คากาดเขากาดไว้ ความโลภความหลง ผู้เข้าวัดละสำบายฮะนี่ บ่ได้ไปยาก พวกไปอยู่นำเขาหั่น ปืนเขากาดมาทั้งบาดเจ็บทั้งตาย ฮอดว่าคุ้มค่าเงิน 1,500 ได้ก็ได้มื้อเดียว แต่มื้อไปหั่น หนีก็หนีบ่ได้บัด ความโง่ ความโง่เขลาเบาปัญญา อันใดก็สิเอาตามใจเจ้าของ ผู้บริหารมันบ่แม่นของง่ายเด้ ผู้บริหาร ต้องเฮ็ดไปตามขั้นตอน เฮ็ดไปตามเวลา อาศัยเวลา อาศัยขั้นตอน อาศัยระยะกาลเวลา ผู้บ่ได้เฮ็ดนั่งถ้าเอาอยู่ซื่อ มันสิเอาหยังใจ ผู้นั้นก็สิเอาหยังใจ ผู้นี้ก็สิได้หยังใจ อ้าวกว้างมันก็บ่แม่นสิไปได้ง่าย การบริหาร จักไผก็ว่าไผดี ไผก็อยากเอาให้ได้ดังใจเจ้าของ ก็เลยบ่ยอมกัน บ่ได้ดังใจเจ้าของก็ว่าเขาบ่ดีตั๊วบัด เมื่อบ่ได้ตามใจเจ้าของก็เลยว่าเขาบ่ดี เมื่อว่าเขาบ่ดีก็หาทางว่าให้กัน เฮ็ดให้กัน นี่ล่ะ สังคมมันบ่อดบ่ทน ไม่มีความอดทน ไม่มีความอดกลั้น เดี๋ยวถ้าตามใจเจ้าของแล้วก็บ่ได้ มันต้องใช้ระยะ ใช้เวลา การปฏิรูป การพัฒนา การกระทำ การสร้างเสริมต่างๆ มันต้องมีเวลา ปรับแปรปรวนมันก็เป็นไปบ่ได้ มันต้องอาศัยปัจจัย อาศัยเงิน อาศัยการหนุนของทรัพย์ อาศัยกำลังคน กำลังงานอีกพร้อม พู้นแหล้ว ผู้บริหารจั่งสิเข้าใจ ผู้บ่ได้เฮ็ดบ่ได้เข้าใจดอกแนวหมู่นี้ เข้าไปบริหารก็ต้องซื่อสัตย์อีกพร้อมพู้นล่ะ มีความซื่อสัตย์สุจริต ไม่เอาเปรียบสังคม ไม่เอาเปรียบคนที่ด้อยกว่า ไปแก้ปัญหาจริงๆ พู้นล่ะ ไปแล้วเขาไปกอบไปโกย ไปเอารัดเอาเปรียบ มันก็อยู่บ่ได้แล้ว ยากอยู่จั่งซี้ล่ะ เมืองไทยเฮา เมืองไทยเป็นเมืองพุทธ ศาสนาประจำชาติไทยคือศาสนาพุทธ แต่จิตใจไม่เป็นพุทธศาสนา จิตใจมีแต่ความโลภ ความโกรธ ความหลง มีแต่อิจฉาพยาบาทซึ่งกันและกัน เบียดเบียนกัน อิจฉากัน ย้านแต่กันได้ดี เนี่ย มันก็เลยเดือดร้อน เพราะขาดศีล ขาดธรรม ขาดธรรมะ ธัมโมในใจ ขาดอุเบกขา ขาดกรุณาเมตตาซึ่งกันและกัน ขาดความให้โอกาสกัน ให้โอกาสกัน สงเคราะห์กัน เอื้อเฟื้อกันไปซะก่อน ก็ไค หักดิบกัน หักดิบกัน หักหน้ากัน เอารัดเอาเปรียบกันอยู่ส่ำนี่ล่ะ คนคันขาดศีลขาดธรรมสิเป็นอยู่พอปานนี้ล่ะ หลวงพ่อเพิ่นให้มีธรรมะมาอบรมใจ คิดใส่ใจเขา คิดใส่ใจเราน่ะ ให้เอาใจเขามาใส่ใจเฮา เอาใจเฮาไปใส่ใจเขา เห็นอกเห็นใจซึ่งกันและกัน มันจั่งบ่เอาเปรียบกัน แต่บ่ซั้นมันเอาเปรียบกัน บ่ได้คิดใส่ใจผู้อื่น เอาแต่ไผสิเป็นจั่งใด ไผสิทุกข์สิยาก ไผสิลำบากจั่งใดก็ซ่างหัวมัน เอาเจ้าของให้มีความสุขผู้เดียว เอาแต่โตแต่เจ้าของ เนี่ยเพิ่นเอิ้นว่าบุคคลผู้เห็นแก่ตัว บุคคลเห็นแก่ตัวสังคมก็เดือดร้อน สังคมวุ่นวาย สังคมเดือดร้อนเพราะคนเห็นแก่ตัวนะ เพราะคนไม่เสียสละแก่ผู้อื่น ไม่มีการแบ่งปัน บ่มีการแบ่งปัน บ่มีการสงเคราะห์ บ่มีการเมตตาซึ่งกันและกัน สังคมก็เดือดร้อนจั่งซี้ เนี่ย สังคมขาดศีลขาดธรรม สังคมขาดศีลขาดธรรม สังคมขาดธรรมะ เป็นจั่งซั้น เอาไปเอามาก็บ่ยอมกันตั๊ว ต่างคนต่างเห็นแก่ตัว ต่างคนต่างไม่ยอมกันบัดนี้ คันเห็นแก่ตัวแล้วก็บ่ยอมกัน เมื่อบ่ยอมกันซะแล้วเฮ็ดจั่งใดก็ว่าให้กันสูนขึ้น สูนขึ้นก็คว้าอาวุธ ห้ำหั่นกัน ยิงกัน ฆ่ากัน ให้มันสะใจเจ้าของ เพราะมันบ่ยอม มีแต่ความโกรธ ความโกรธไม่ลด ความโกรธไม่ลดลง บ่ลดความโกรธเจ้าของลง บ่อบรมจิตใจเจ้าของ ฮ้อนใส่กัน ใจมันฮ้อน ต่างคนต่างใจร้อน ต่างคนต่างร้อนรน ทุรนทุราย ต่างคนต่างฮ้อน บ่ยอมกัน เมื่อบ่ยอมกันก็ฆ่ากัน เพื่อให้มันชนะเข้าไปอีก โอ้ย เป็นตาหน่ายเด้ สังคมนอกศีลนอกธรรม เป็นตาหน่ายอีหลีอีหลอเด้ วุ่นวายเดือดร้อน ฆ่ากัน เอารัดเอาเปรียบกัน สารพัด เทิงแย่งชู้แย่งผัวแย่งเมียกัน เทิงเอาน้ำกรดสาดกัน เทิงฆ่ากัน แย่งตัวผู้ตัวเมียกัน แย่งผัวแย่งเมีย เนี่ย ภูมิสัตว์เดรัจฉานเป็นจั่งซั้นล่ะ มีจิตใจเหมือนสัตว์เดรัจฉาน มนุษย์เดรัจฉานเพิ่นเอิ้น มนุษย์เดรัจฉาน มีร่างกายเป็นมนุษย์ แต่จิตใจเป็นสัตว์เดรัจฉาน เป็นจั่งซั้นน่ะ พอขาดศีลขาดธรรมตายแล้วไปเกิดเป็นสัตว์เดรัจฉานซุมื้อ ตายแล้วเกิดเป็นสัตว์เดรัจฉาน เพราะมีจิตใจต่ำเหมือนสัตว์เดรัจฉาน หลวงพ่อว่าสัตว์นี่ไปประมาทมันบ่ได้ บางคนก็เห็นหมาค้อนตีหัวโป๊ะโลด ฮ้องเงกไป บ่ให้ข้าวกินแล้วยังเอาค้อนตีหัวตื่ม ลางเทื่อก็ถืกพี่น้องเจ้าของเด้หั่น ลางเทื่อถืกพ่อถืกแม่เจ้าของก็มีหั่น หมามาเกี่ยวข้องอยู่เฮือนอยู่ซานเจ้าของ ไปเกิดเป็นหมา พ่อแม่เจ้าของก็มี ญาติพี่น้องก็มี ไปเกิดเป็นสัตว์เดรัจฉาน จำได้ว่าพี่ว่าน้องเจ้าของ ว่าญาติเจ้าของ ก็เลยมาขอกินข้าวนำ มาขออยู่นำ มาขอกินข้าว ไปเกิดเป็นสัตว์เดรัจฉานแล้ว ลูกหลานบ่ฮู้จัก ลูกเจ้าของก็บ่ฮู้จัก อยากกินข้าวมาวนอยู่ หมาจรมาแต่ไสตัวนี้ มันจะซังแท้ ไล่หนีก็บ่หนี เพราะว่า ด้ามเสียม ด้ามไม้คานใส่หัวโป๊ะโลด ฮ้องไป ตีขาห้อยขาตอกต้อน ฮ้องหลงเสียงไป หาลางเทื่อก็ตีถืกพ่อถืกแม่เจ้าของ ตีถืกพี่ป้าน้าอาเจ้าของก็มี นี่ล่ะภูมิสัตว์เดรัจฉาน สัตว์เดรัจฉานก็ไปจากมนุษย์นี่ล่ะ หลวงพ่อเพิ่นให้มีเมตตาสัตว์ ถ้ามันถืกญาติเจ้าของ ตอนอยู่นำกันอยู่นั่น บางคนก็หาเพื่อลูกเพื่อเต้า หาเพื่อครอบครัว ย้านแต่ลูกบ่ได้ ย้านแต่หลานบ่ได้ เอาลูกคนมาเลี้ยงก็เลี้ยงดูดี เอาลูกมาเลี้ยง เอาหลานมาเลี้ยง ลูกเจ้าของก็เลี้ยง ลางเทื่อก็ฮักเขาหลาย ย้านแต่เขาบ่ได้อยู่ได้กิน ฮักเขา ไฝ่เขาอยู่ ด้วยความรักความเอ็นดู ว่าเจ้าของเลี้ยงมาแต่น้อย บัดนี้จิตใจก็ผูกพันอยู่กับลูกกับหลานหั่นล่ะ หั่นนี่ เขาไปฟังเทศน์ฟังธรรม เขาไปภาวนาก็บ่ได้ไป จำศีลก็บ่ได้ไป ยากนำครอบครัว จิตใจยึดมั่นถือมั่นอยู่จั่งซั้น เขาไปทำบุญก็บ่ไป เสียดายเงิน อยากเอาไปถ่าลูกถ่าหลาน เขาไปทานเฮ็ดโบสถ์เฮ็ดศาลานำเขาก็บ่ไป เฮ็ดผ้าป่าก็บ่ไป เสียดายเงินไปถ่าลูกถ่าหลาน ย้านลูกหลานบ่ได้กิน ไปรับจ้างซุแนว เอาซุอย่าง ว่าแต่ได้มาเพื่อครอบครัว เพื่อลูกเพื่อหลาน จิตใจบ่ได้พัฒนา บางคนมีความอำมหิตโหดเหี้ยม จิตใจเป็นสัตว์ หาเพื่อครอบครัวเจ้าของอย่างเดียว จิตใจดุร้าย จิตใจโหดเหี้ยม ใจบ่สะอาด ใจบ่มีศีลมีธรรม หาแต่เพื่อครอบครัว ตายไปแล้วเป็นสัตว์เดรัจฉานนี่แหละฮะเนี่ย บางคน มันเรื่องจริงก็มีเด้ บ่แม่นเว้าเล่นๆ นี่เรื่องจริงอีหลีเด้ บางคนตายไปแล้วไปเป็นหมา สิมาฮักลูก ฮักลูกสาวหล้าหลาย ฮักลูกหลาย จิตผูกพันอยู่กับลูก ตายแล้ว มักสิลงวิญญาณอยากมาเกิดนำเขา เกิดบ่ได้ เขาเฮ็ดหมันแล้วบัด เขาเฮ็ดหมันใส่ห่วงเรียบร้อยหมด เกิดบ่ได้ แต่ว่าหั้นตายก็ห่วงเขา บัดสิตายยังห่วงอีก ย้านแต่เขาบ่มี ย้านแต่เขาบ่ได้ ย้านแต่เขาบ่ฮั่งบ่มีนำบ้านนำเมืองเขา คิดห่วงเขา ตายเป็นวิญญาณสิมาซอยเขา อยากมาเกิด อยากมาซอยเขา เกิดบ่ได้ เขาเฮ็ดหมัน ก็เลยไปเข้าท้องหมา ไปเข้าท้องหมา เกิดมาเป็นหมาตั๊วบัดนี้ พอได้มาเกิดนำเขา พอได้เกิดเป็นหมาแล้วก็มาอยู่นำเขาหั่นล่ะนี่ มาอยู่นำเขา ก็ดูเห่าเฮือนเห่าซาน เฝ้าเฮือนให้เขา ว่าลูกเต้า ยามเขากินข้าว ยามเขานั่นก็ว่าย้านแต่เขาบ่มี ก็ไปหาลักเฮือนอื่นเป็นหมาหั่นนี่ ไปหาดมเบิ่งห่อเงินเฮือนอื่นล่ะ ไปลักคาบห่อเงินผู้ใดเมี้ยนบ่ดี ไปคาบมาให้ลูกสาวเจ้าของ ลูกสาวหมาตัวนี้มันคาบหยังบ่ฮู้จักว่าแม่มาเกิดนำเด้หั่น แม่หมาตัวนี้มันคาบห่อหยังมาไปเขยไปเงินเอาซ้ำ ตัวลูกก็เลยเอา เอาแล้วก็เข้าหาไฮ่หาบ่อ คันไปวนพาเขาหิวหลาย เขาก็บ่ค่อยให้กิน ให้กินก็ส่ำนั้นล่ะ จ้ำเข้าคำเดียว โยนปุ๊บให้ ก็ส่ำนั้น ให้กินคำเดียวเท่านั้น บาดนี้ก็ ย้านลูกว่ามีอยู่มีกิน ว่าลูกเอาข้าวเปล่าให้เจ้าของ ว่าลูกสิบ่มีกินติ พะนะ ถิ่มข้าวเปล่าลงเฮือนให้กิน ก็เลยไปหาปลามาสู่ลูกกิน บาดหมาตัวนั้น ลูกสาวเจ้าของนั่น ไปเป็นคน เจ้าของเป็นหมาแล้วบัดนี้ ไปเห็นเฮือนใดขังปลาข่อไว้ดังกึลึกกึลึก เขาขังไว้ เขาจะเฮ็ดกินบ่รุ่น เฮือนใดเมี้ยนไว้ล่าง บ่เมี้ยนดีไว้เทิงเฮือน ไปพ้อปลาข่อซะแล้วก็ตีนขวดฝาเขาออกซะแล้วก็คาบปลาข่อเขาแก่มานำดิน ปลาข่อใหญ่ ตัวเท่าบีแข้งนี่ เอามาไว้แก่นลากมานำขี้ดินบัดนี้ อันเรื่องจริงเด้นี่ ว่ามันเรื่องเว้าเล่นเด้นี่ เรื่องจริง แก่ปลามานำขี้ดินเป็นฮอยมาคืองูไต่ดินนี่บัด ฮอยลากมาบัดนี้ แก่มา แก่มา ลากมา มาฮอดเฮือน เอาให้ลูกสาวไว้ถ่าลูกสาวไปหน้าบ้าน มาบันไดให้ลูกเบิ่ง ให้ลูกมาเอา ปลาข่อใหญ่ ไปลักมาจากเฮือนอื่น เจ้าของเฮือนเขาเลยนำฮอย เอ๊ะ ปลาข่อมันออกได้จั่งใด เฮ็ดไว้ดีกะด้อ นำมา มาเห็นฮอย นำฮอยปลามาบัด นำมา นำมา แล้วมาเห็นเฮือนนี่กำลังเฮ็ดกินอยู่หั่นนี่ กำลังปาด กำลังคั่วอยู่ ก็เลยว่าปลาเจ้าของมันมาได้จั่งใดนี่ มาจั่งซี้ คือฮอย มีในฮอยแก่มาว่าซั่น บัดนี้ เขาเห็นฮอยหมาแล้ว เขาก็เลยว่าหมาตัวนี้ไปคาบปลาเขามาบัดนี้ หมาเจ้าไปคาบปลาข้อยมา ตัวจั่งซั่นจั่งซี้ ก็เถียงกันว่ากัน เครียดว่าเขามาด่าเจ้าของฮอดเฮือนนี่บัด ผู้ลูกสาวนี่ ด่าเขาก็ว่าให้ ด่าให้ หมาเจ้าบ่ดีจั่งซั่นจั่งซี้ ด่ากันเถียงกัน เครียดให้เขาเฮ็ดหยังเขาบ่ได้ ไม้คานเดิกหัวหมาเจ้าของบัดนี้ ผู้ลูกสาว ตีหัวหมาเจ้าของหลงเสียงไปบัดนี้ เนี่ย เจตนาของแม่ดี ไปเกิดชาติรุ่นไปยึดว่าเป็นลูกเจ้าของก็ยังเกิดเจตนาดี ลูกสาวบ่ฮู้จักก็ไม้คานเดิกเอาบัดนี้ ตีหัวหลงเสียงไป ทำว่านั้นเดิกตีเข้าขาหน้า ห้อยขาตกต้นมัน นี่แหละ หลวงพ่อเพิ่นว่า โอ้ย ว่าซั่น บุพกรรมของสัตว์โลก คันผู้บ่ได้กินได้ทาน ผู้บ่ฟังเทศน์ฟังธรรม ผู้ภาวนาบ่เป็น ผู้วางบ่เป็น ผู้ยึดมั่นถือมั่น มันวกวนเวียนอยู่จั่งซี้ล่ะ วิญญาณ ร่างกายตายแล้ว ก็ถิ่มทอดทิ้งไว้ ให้คนอยู่เบื้องหลังนำไปส่งสการ ไปเผา ไปฝัง แต่วิญญาณออกจากร่างไปสู่บุพกรรมเจ้าของ เพราะเพิ่นว่าจิตวิญญาณมันตายบ่เป็น ตายบ่เป็น ร่างนี้ดับไปแล้ว ออกไปสู่ร่างใหม่ ไปก่อร่างสร้างตัวใหม่ ไปหาปฏิสนธิในครรภ์ ตามกรรม ตามความยึดมั่น ตามการกระทำเจ้าของ นี่ล่ะ เพราะว่ามันเป็นตาหน่ายอีหลีนี่ อันนี้พระพุทธเจ้าเพิ่นก็กล่าวมาแต่โดนแล้วล่ะ ผู้เขาจำชาติได้ ผู้เพิ่นเห็นมันก็เห็นคือกัน เนี่ย เป็นจั่งซั้น คันผู้เฮาบ่ภาวนา บ่ปฏิบัติธรรม บ่เห็นอดีตชาติเจ้าของ เฮาก็บ่เชื่อล่ะ คันผู้เพิ่นเห็นมาเขาก็เชื่อ เนี่ย พ่อเพิ่นว่า ทำบุญให้หลายๆ มันสิได้เห็น บุญให้ทาน บุญรักษาศีล บุญภาวนานั่น ภาวนาไว้ ปฏิบัติไว้ คันบ่ได้ฮู้จัก คันบ่มีการฟังเทศน์ฟังธรรม บ่มีการภาวนา บ่มีการปฏิบัติธรรมน่ะ มันบ่เห็นดอกแนวหมู่นี้ บ่เห็นฮอดธรรมะ บ่เห็นฮอดคุณงามความดี คุณงามความดีก็บ่เห็น บ่ฮู้จัก เฮ็ดเอาดีก็บ่เป็น ยาก ยาก แต่กิเลสพาเป็นไป กิเลสตัณหา ราคะ โทสะ โมหะ โลภะ พาเป็นไป ให้ลุ่มหลง หลงไปตามสิ่งต่างๆ ให้เฮ็ดให้คนเนี่ยกระทำไปต่างๆ กัน การกระทำคือกรรมของตนที่ต้องรับ ตนกระทำ รับกรรมอันใด ก็เพราะตนทำเอาไว้นะ จึงมีกรรมเป็นของของตน หลวงพ่อเพิ่นให้ภาวนาปฏิบัติธรรม ฟังเทศน์ฟังธรรม อบรมใจเจ้าของ การเฮ็ดหยังลงไปให้นึกถึงคำเทศน์ของเพิ่น สะกิดใจเอาไว้ เฮ็ดอันใดลงไปให้นึกถึงเทศน์เพิ่น สะกิดใจเอาไว้ ไคอยู่ นี่ล่ะ เพราะฉะนั้นบ่ไปหนซ่าเขา ให้เฮาพากันเฮ็ดความดีไปหั่น เข้าวัดฟังเทศน์ฟังธรรม รู้จักหลบเป็นปีก รู้จักหลีกเป็นหาง รู้จักหลบเป็นปีก รู้จักหลีกเป็นหาง รู้จักละจักวาง รู้จักละจักวาง สิ่งที่ควรวาง รู้จักละ สิ่งที่ควรละ สิ่งที่ควรละ สิ่งที่ควรวาง ให้รู้จัก เพิ่นจะเอิ้นว่าปัญญาหั่น นั่นล่ะปัญญาเป็นจั่งซั้น ถ้าบ่ซั้นก็ เขาดึงไปไสก็ไปหมดล่ะ เขาล่อไปไสก็ไปนำเขา ไปทางความดีบ่เป็นหยังเด้ เขาล่อไปทางดี พาไปทางดีเนี่ยมันบ่เป็นหยัง ไปทำบุญทำทาน ไปนมัสการสถานที่สำคัญ บ่เป็นหยัง ไปทางความดี แต่บางคนคันผู้บ่เคยเข้าวัดเข้าวา ผู้บ่เคยฟังเทศน์ ผู้จิตใจบ่อ่อนน้อมต่อพระพุทธศาสนาแล้วเนี่ย เขาชวนไปทางดีบ่ไปเด้บัด เขาชวนไปกินไปทาน ไปนมัสการ ไปสร้างไปก่อ ไปภาวนารักษาศีล ไปให้ทานบ่ไป ใจบ่เอา คันว่าชวนไปหากินเหล้าเถาะว่าซั่นไปโลด ไปกินลาบงัวเถาะว่าก็ไปโลด ไปเที่ยว เบิ่งคอนเสิร์ต ไปเบิ่งดนตรีก็ไป บัตรละ 2-3 พันก็ไป ไปในทางที่บ่แม่น ไปแล้วขากลับมารถตำกันตาย บัดไห้นำกันวันๆ อยู่บัด ไปแล้วไปกินเหล้า เขาเอาเหล้ามอม เขาเอาไปข่มขืนกลับมา ไปเป็นบ้า พ่อแม่ก็ได้ไห้นำ ยากนำกันอยู่จั่งซั้น ไปในทางผิดก็มีโอกาสผิดได้ ไปในทางถูกก็มีโอกาสถูกได้ หลวงพ่อเพิ่นว่าการเดินทางเป็นสิ่งที่สำคัญ เดินทางถูกมันก็ถูก เดินทางผิดมันก็ผิด คันพ่อแม่เว้าบอกว่าบ่ฟังความ คันมันได้ผิดแล้ว ว่าแต่เจ้าของดีก็พอเด้อแม่ ผู้เฒ่า ก็คือโบราณนี่ เพราะว่า เนี่ยนะ สมัยซุมื้อน่ะมันก็เอายามอมเมากัน เอาสุรามอมเมากัน เอาเครื่องเสพติด เครื่องมอมเมา ยาปลุกระดมต่างๆ ปลุกขึ้นแล้วก็เอาหนีไปหาข่มขืน ไปลงแขกลุ่มส้มเป็นข่าวเป็นคราว พ่อแม่ก็ถิ่มบ่ได้ว่าลูกเจ้าของเฮานี่ โอ้ย ไห้กล่อมกันอยู่ นี่สิเป็นบ้าเป็นบอ ไปนำกันหมดครอบหมดครัวเฮานี่ ผู้หนึ่งเป็นก็เป็นบ้านำกันไปอีก เพราะความเสียอกเสียใจ ห่วงว่าเป็นลูกเจ้าของ ห่วงว่าเป็นหลานเจ้าของ วางใจบ่ได้ ตัดใจบ่ลง พ่อแม่ก็เลยเป็นบ้านำกันนี่ เพราะพ่อแม่มันบ่วาง บ่ภาวนาเฮานี่ กรรมของลูก พ่อแม่ก็ไปยึดเอานำ แล้วเป็นกรรมของเจ้าของ พอเจ้าของบ่ภาวนา บ่ปฏิบัติธรรม วางบ่ได้ กรรมเขาก็เลยเป็นกรรมของตัวเอง นี่แหละ พระพ่อเพิ่นว่ามีกรรมร่วมกันเป็นเผ่าพันธุ์ มีกรรมเป็นลูกโซ่ กรรมเป็นลูกโซ่ดึงจ่องหน่าวกันไปสู่ความทุกข์นำกัน เอิ้นว่ากรรมลูกโซ่ วางใจบ่ได้ สำคัญในการปฏิบัติธรรม หลวงพ่อเพิ่นให้ปฏิบัติ หลวงพ่อเพิ่นให้ภาวนา คันพ่อแม่ปฏิบัติธรรมภาวนาดี ลูกเต้าก็พยายามอบรมลูก สอนลูก ดัดได้แต่น้อย ไม้อ่อนมันดัดได้ ไม้แก่มันดัดยาก อันแก่มาแล้วมันดัดบ่ได้ ไม้มันสิหักโปะโลด ลมพัดมาก็หัก คันไม้อ่อนมันก็อ่อน ดัดไปทางใดก็ได้ เอาไปเฮ็ดเฟอร์นิเจอร์ เฮ็ดรอบ เฮ็ดวงหยังก็ได้ ไม้อ่อนมันดัดได้ เพราะฉะนั้น ผู้ฟังเยาวชน ผู้น้อย ผู้หนุ่ม นักเรียน นักศึกษา ต้องควรสิดัดเจ้าของเอง อย่าตามใจเจ้าของ เพื่อนที่ควรคบก็จั่งคบ เพื่อนบ่ควรคบก็จะไปคบ มันวุ่นวาย มันยากเจ้าของ ฮู้จักว่าเขากินเหล้า ฮู้จักว่าเขาเสพยาเสพติด จะไปใกล้ หลีกให้ไกล ซุมนั้นมันเว้ากันบ่รู้เรื่องแล้ว เว้ากับมันบ่ได้ละ ซุมนั้นมันจิตใจมันมียาเสพติดในเจ้าของเป็นบ้าแล้ว บ้าฮอดสายเลือดมันละ เข้าในสายเลือด สายกระแสโลหิต ไปเว้าบ่ได้ คบบ่ได้ ซุมหมู่นั้นหลีกให้ไกล ยาเสพติดมันบ่ของดี อย่าไปคบ นั่นล่ะ พวกเยาวชนสิเฮ็ดให้เจ้าของดีไปได้ มันต้องเฮ็ดจั่งซั้น ถ้าบ่เฮ็ดจั่งซั้น ดีไปบ่ได้ดอก สังคมมันมอมเมากัน ผู้ใหญ่ก็มอมเมากัน เด็กน้อยก็มอมเมากัน สังคม ผู้ใหญ่มอมเมากันจั่งซี้ล่ะ ดึงกันลงไป ซอยกันเดินขบวน ซอยกันประท้วง ฝ่ายไผฝ่ายมัน จ้างกันพู้นแหละ เดินไปเดินนำกัน ประท้วงซอยกัน มอมเมากันไป บัดปืนเขากราดมา เขาบ่ตายนำซ้ำหั่น ว่าผู้ออกหน้าละตาย เจ็บระเนระนาด ตายล้มหายตายจากญาติพี่น้อง อันนี้คือฝ่ายที่มันเป็นสังคมวุ่นวาย คันฝ่ายบุญฝ่ายกุศลเนี่ยล่ะ มันบ่มีภัยมีอันตรายดอก เว้นไว้แต่อุบัติเหตุเด้อ บางคนไปทำบุญเกิดอุบัติเหตุก็มี อันนั้นเป็นบุพกรรมของเขา กรรมสร้างมาแต่ชาติปางก่อน มีอายุสั้น บางคนก็ว่าเขาไปทำบุญกฐินก็ดอ ไปเป็นรถเปียงรถจั่งไปขวมไปตาย จั่งบ่บุญจั่งบ่ซอย มันเป็นกรรมเก่าเขาแต่ชาติก่อนพุ้น อายุมาน้อย บางคนเขาก็บ่ตายก็มีคือกัน คือว่ามากล่าวเว้า เขาไปกันเป็นรถทัวร์ เขาก็บ่ตายก็มี บางคนตายก็มี มันเป็นบุพกรรมแต่ชาติปางก่อนพุ้น เคยฆ่าสัตว์ตัดชีวิต เคยเป็นนายพราน เคยไปตกปลาในสวนสนุก ตกกุ้งตกปลาเป็นกีฬาสนุกสนาน เถิดเทิงม่วนในการล่าชีวิตผู้อื่น สังเวยชีวิตเจ้าของ ฆ่าสัตว์ตัดชีวิตเบิ่งในเปียงบางคน ฆ่าสัตว์สู่บ้านสู่เมืองเขากินมื้อละบ่น้อยชีวิต ไก่เป็นจักว่าจักล้าน หมูจักว่าจักล้าน งัวควายมื้อละจักว่าจักโต แต่ละจังหวัดนี่ แต่ละคนไปเฮ็ดนี่ล่ะ เพิ่นว่า อาชีพที่ผิดศีลปาณาติบาต มันจะเป็นการเบียดเบียนตัวเอง ทำให้ตัวเองเป็นกรรม เพิ่นว่า เนี่ย บาดมาเกิดชาติรุ่นเฮาเนี่ย ไปเกิดชาติหน้า ชีวิตมันเลยสั้น เป็นเขาจั่งตายร่วมกัน บางคนตายเฮือล่มพร้อมกัน รถขวมรถชนพร้อมกัน ตายพร้อมกัน มันเป็นหยัง เพราะเขาทำกรรมบ่ดีร่วมกันมาล่ะ ทำกรรมบ่ดี ไปซอยกันฆ่าสัตว์ จับซอยกัน เฮ็ดซอยกัน ร่วมกันน่ะ บัดตายก็ไปตายนำกัน เนี่ย ตายร่วมกลุ่มกัน เขาเอิ้นเพราะ ผลของกรรมมันสิบันดาลให้เป็นไปตามวิบากกรรมของเจ้าของ ผลของกรรมบันดาลไป นี่มันเป็นจั่งซั้น บางข้อบางคนมันจั่งได้ตายพร้อมกัน บางคนก็ตายผู้เดียว เพราะฉะนั้นเพิ่นให้ถือกรรมและผลของกรรม พระพุทธศาสนา ให้เชื่อในกรรมและผลของกรรมเอาไว้ ให้เฮาเชื่อในกรรมและผลของกรรม เฮาสิพยายามทำความดีเพื่อหนีความชั่ว คันอยากหนีได้อีหลีก็พระนิพพานพู้นแหล้วบัด ผู้ใดเฮ็ดกรรมมาหนัก เพิ่นภาวนาข้ามไปสู่พระนิพพานโลด คือจั่งพระองคุลิมาน องคุลิมานนี่ฆ่าคนมา 999 คน เหลือผู้เดียวสิพอพัน ฆ่าคน ฆ่าคนผู้หนึ่ง ฆ่างัว 200,000 โต ควาย 200,000 โต ก็ยังบ่บาปเท่าฆ่าคนผู้หนึ่ง บางคนเขาฆ่างัวห้าโตหกโตก็ว่ามันบาปคักพอแฮงแล้ว ฆ่าคนผู้หนึ่งส่ำงัว 200,000 โต ควาย 200,000 โตพุ้นเด้ การฆ่าคนผู้หนึ่ง ยิ่งฆ่าคนดีคนบริสุทธิ์เนี่ย คนดีคนบริสุทธิ์ คนมีจิตใจเป็นศีลเป็นธรรม กตัญญูกตเวทีต่อบิดามารดาเจ้าของ เป็นผู้เลี้ยงดูบิดามารดา เป็นผู้ค้ำพระพุทธศาสนา เป็นคนมีศีลมีธรรม บ่ได้เบียดเบียนผู้ใด บุคคลนั้นเป็นบุคคลผู้บริสุทธิ์ผุดผ่อง โจรไปฆ่ามันก็เป็นบาปตัวหั่นนี่ 999 คนมันสิถืกคนดีบ่หน่อยเด้อ นะ เฮ็ดจั่งใดเพิ่นจั่งหนีกรรมหนีเวรได้ พระองคุลิมานนั่นนี่ เพิ่นก็ภาวนาปฏิบัติธรรมบวชนำพระพุทธเจ้า แต่ว่าเพิ่นก็เห็นพระพุทธเจ้า เพิ่นก็เล็งญาณเห็น เพิ่นเคยทำบุญมาแต่ชาติปางก่อนแล้ว ชาติปางก่อนเคยทำบุญมาหลาย มาชาตินี้มาถูกอาจารย์หลอก เพิ่นเรียนเก่ง เพิ่นเก่งเกินคนโพด มันก็เลยถูกหลอก ให้ฆ่าคนซะก่อน จั่งสิให้เรียนวิชาอันนี้ได้ ว่าซั่น ให้ฆ่าคนได้พอพันคน จั่งสิมาเรียนวิชาตัวนี้ได้ ถูกหลอก ถูกเขาอิจฉา เพื่อนร่วมสำนักอิจฉา เรียนเก่งหลาย หลอกเข้ากับอาจารย์หลอก ก็เลยได้ฆ่าคนเพื่อที่ไปเรียนเอาวิชา เนี่ย องคุลิมานก็ขาดการใคร่ครวญ ขาดการวินิจฉัยตรึกตรอง เชื่อคนโลด การเชื่อคนโลด บ่วินิจฉัยตรึกตรอง มันก็เฮ็ดให้เกิดความหายนะกับเจ้าของและผู้อื่น ทั้งตัวเองและผู้อื่น ทั้งครอบครัวเนี่ยตรึกตรองซะก่อนว่ามันควรเฮ็ดหรือบ่ควรเฮ็ด นี่ล่ะการต่างๆ คือกัน บางคน บางคณะ บางคนนี่นะ สิไปทำการทำงาน หรือสิไปเรียนหนังสือนี่ เรียนหนังสือเก่งสิตายก็บ่ให้ออก ก็มีเขาเป็นข่าวอยู่นั่น เรียนหนังสือเก่งแล้วก็บ่ให้นักศึกษาจบ ผู้ใดผู้ดีๆ กักไว้บ่ให้จบ นั่นต้องไปนอนนำอาจารย์ซะก่อน เป็นเมียซะก่อน จั่งให้จบ จั่งซี้ก็จะไปแลก จะไปหาแลกเอา เนี่ย คำพูดที่ควรพิจารณาซะก่อน บางคนก็ไปแลกเอาจั่งซี้ก็มี มันบ่แม่นของดีละนั่นน่ะ นี่แหละ คนชั่วคนดีมันอยู่ในคราบความเป็นมนุษย์ อยู่ในทุกรูปแบบ สติปัญญาเท่านั้นสิกลั่นกรองคนว่าเจ้าของนี่ ควรจะเอาตัวเจ้าของรอดจั่งใด บุคคลนั้นเป็นจั่งใดนี่ล่ะ เป็นจั่งซั้น หลวงพ่อเพิ่นว่า คำแต่ละคำ จะฟ้าวเชื่อ เพิ่นให้พิจารณาซะก่อน พระพุทธเจ้า อย่าเพิ่งเชื่อโดยงมงาย จงพิจารณาซะก่อน ว่ามีเหตุผลขนาดไหนถึงเชื่อ แล้วเชื่อเขาแล้วจะเกิดโทษหรือเกิดคุณ ต้องพิจารณาซะก่อน นั่นล่ะ เพิ่นจึงเอิ้นว่า จงมีสติปัญญารักษาตัวเอง ให้มีสติปัญญารักษาเจ้าของ ถ้าไม่มีสติปัญญารักษาเจ้าของ ตัวเองจะกลายเป็นคนงมงาย เมื่องมงายแล้วจะประกอบทุกข์ให้แก่ตน งมงายน่ะสิประกอบทุกข์ให้กับเจ้าของ หลวงพ่อเพิ่นให้มีสติมีปัญญารักษาเจ้าของนำ บิดามารดาของเราท่านรักษาเราไม่ได้ตลอด ครูบาอาจารย์ก็รักษาเราไม่ได้ตลอด เวลาเราไปคนเดียวเปลี่ยวๆ เราต้องรักษาตัวเอง ด้วยสติด้วยปัญญาของตัวเอง ขนาดผู้ภาวนาผู้เป็นปฏิบัติเนี่ย ผู้นักบวชก็คือกัน อยู่คนเดียวระวังความคิด อยู่กับมิตรต้องระวังวาจาอีก มันต้องระวังเจ้าของจั่งซั้น อยู่คนเดียวระวังความคิด ความคิดมันสิตั๋วเจ้าของ อยู่คนเดียว เอาความตั๋วมาตั๋วเจ้าของ อยู่คนเดียวให้ระวังความคิด อยู่กับมิตรให้ระวังวาจา อยู่กับผู้อื่นพูดไประวังเจ้าของ นี่แหละ คือกัน อันนี้บ่ระวังแล้ว เทศน์ตามสัจธรรมความจริง เรื่องเป็นใดเทศน์ไปจั่งซั้น เพื่อสอนผู้ฟังให้ละ หลีกเลี่ยงสังคม หลีกเลี่ยงความวุ่นวาย หลีกเลี่ยงกรรมเวร หลีกเลี่ยงความยึดมั่นถือมั่น ยึดมั่นถือมั่นนำลูกนำหลาน ตายแล้วไปเป็นหมาซั่นแหละ อยากกินข้าวนำเขามาขอกินค้อน เขาก็นำหัวฮ้องเอ๊กเลย ความยึดมั่นถือมั่น หลีก ยึดบ่ได้ ลูกเจ้าของเขาบ่ได้ว่าเป็นลูกนำเด้ บัดตายไปแล้วไปเกิดเป็นแนวอื่นเขาก็แล้วไป เจ้าของน่ะฮักเขาหลาย มาเกิดนำเขา สิเกิดหยังบ่ได้ก็มาเกิดเป็นหมานะ คำว่าหมาเนี่ย บ่มีบารมีก็กินอึดกินอยากคือหมาบ่มีบารมี หมามีบารมีคือเป็นคนทำบุญมาดี แต่ไปเฮ็ดผิด ก็เลยไปเกิดเป็นสัตว์เดรัจฉานเป็นหมา แต่ว่าผลทานดีก็ได้มีเจ้าของเลี้ยง เจ้าของเลี้ยงดี อาหารอุดมสมบูรณ์ อาบน้ำให้ เปิดแอร์ เปิดพัดลมให้ ยาสาหัว สบู่นี่แพง ราคาแพง นุ่งเสื้อให้พร้อม บางคนใส่รองเท้าให้นอนบนฟูก อันนั้นหมามีบารมี หมาได้สร้างผลทานมา แต่ว่าพลาดพลั้งไปเกิดเป็นสัตว์เดรัจฉาน แต่มีของเลี้ยง คันคนธรรมดาบ่ได้กินได้ทานเท่านี้ มีแต่หวงลูกหวงเต้า หวงลูกหวงเต้า ไปเกิดเป็นหมาบัด ผลทานเจ้าของบ่มี ก็กินอึดกินอยากนี่หมานี่ บ่ได้ทานเอาไว้กินอึดกินอยาก แต่ขอกินนำลูก ลูกบ่ฮู้จักว่าหมามาไส ไล่หนีบ่หนีนี่ ไปวนพาเข้าค้อนเขานำเอาบัดนี้ นี่ล่ะ ลำบากลำบน แม้แต่สัตว์เดรัจฉานก็ยังมีบารมีต่างกัน เพราะฉะนั้นผลบุญผลทาน เพราะเขาทานเอาไว้ล่ะ พากันทำบุญทำทานเอาไว้ สิบ่อึดบ่อยาก บ่ได้ลำบากลำบนนะ ทานอาหารก็บ่อึดอาหารกิน ทานน้ำบ่อึดน้ำกิน บางคนตายไปแล้ว วิญญาณบ่ได้กินน้ำก็มี ตายไปแล้ว มาเข้าในนี่ มาเข้าหา มานิมิตเห็นว่า โอ้ย หิวน้ำหลาย แต่พอตายไปแล้วบ่ได้กินน้ำจักเทื่อพุ้นนะ ก็เลยบอกลูกเขาว่าให้ไปทำบุญ เอาน้ำไปถวาย อุทิศส่วนบุญให้พ่อสูได้เด้อ เลยว่าจั่งซี้ดอก ทั้งพ่อสูน่ะบ่ได้กินน้ำ หิวน้ำหลายพุ้นนะ ก็เลยว่าเฮ็ดแนวกินไปจังหัน ไปถวายน้ำพร้อม ให้พระแน่ว่าซั่นดอก นี่ล่ะเป็นจั่งซั้นวิญญาณ บางคนหิวโหยหาบ่อนอยู่บ่อนเซาก็บ่มี บางคนหาเสื้อหาผ้าสินุ่งก็บ่มี บางคนสิไปเกิดก็เกิดบ่ได้ อันผู้ว่านี่บ่ได้เบียดเบียนผู้ใดเด้นี่ เกิดมาบ่เคยเบียดเบียนคน แต่หากบ่ได้กินได้ทาน ไปแต่ไฮ่ไปแต่นา ไปเฮ็ดแต่ฮั้วแต่สวน บ่ลักไผเป็นพร้อม ตายแล้วยังอึดกินอยู่ บ่เคยไปจังหันจักเทื่อ เกิดมาบ่เคยถือตีนโตไปจังหัน บ่เคยใส่บาตรจักเทื่อ แต่ว่าบ่เบียดเบียน บ่ลักไผ บ่ไปด่า บ่ไปว่า แต่ปานนั้นก็ยังยากอยู่ วิญญาณไปสวรรค์ก็บ่ได้บัด บ่มีบุญสิไป ไปนรกก็บ่ได้ บ่มีบาป บ่เฮ็ดบาปกับผู้ใด เป็นวิญญาณที่อึดอยู่อึดกิน เพราะบ่มีผลทาน นี่เป็นจั่งซั้น เพราะฉะนั้นก็ จิตวิญญาณนี่มันตายบ่เป็น มันออกจากร่างไปสู่ภพเบื้องหน้า ปรภพ ภพเบื้องหน้า ไปหาจุติตามบุพกรรมเจ้าของ ถ้าทำบุญดีก็ไปเกิดในแดนที่ดี คันทำบุญบ่ดีก็ไปเกิดในแดนที่บ่ดี บุญน้อยก็ไปเกิดแดนมีบุญ มีความสุขน้อย คันบุญหลายก็ไปเกิดเสวยสุขอยู่ในผลบุญหลาย ผลทานหลาย มันเกิดตามผลทานเจ้าของ นี่แหละหลวงพ่อเพิ่นว่า ถึงเราจะยากจนลำบาก ก็กินทานเอาไว้ บำเพ็ญตนให้เป็นคนดีเอาไว้ จำศีลภาวนา ให้ทานรักษาศีล ทั้งให้ทานทั้งรักษาศีลเอาไว้ ภาวนาเอาไว้นำ ภาวนาแหละเป็นสิ่งที่เลิศ ฟังเทศน์ฟังธรรมกันภาวนาบ่เป็น โอ้ย ภาวนาจิตบ่สงบเฮ็ดจั่งใด ว่าซั่น เปิดธรรมะใส่ซีดีแผ่นยัดเข้าเคียงมัน เปิดซีดียัดเข้าเคียง นั่งฟังมันอยู่หั่น บัดนี้มันบ่สงบ มันก็สงบดอก ตั้งใจฟัง เปิดเทปขึ้นแล้วจะได้ไปคิดฮอดลูก จะได้ไปคิดฮอดผัว เปิดซีดีขึ้นแล้วจะไปคิดฮอดเมีย จะไปคิดฮอดลูก ตั้งใจฟัง ผู้ใดมีผู้บ่าวก็จะไปคิดฮอดหัวมัน จักมันสิดีส่ำใด ผู้ใดมีผู้สาวก็จะไปคิดฮอดหัวมัน จักมันสิดีส่ำใด ตั้งใจฟังเทศน์ เปิดซีดีตั้งใจฟังธรรมะไปหั่น จิตก็สิสงบ มันเอาแน่บ่ได้ดอก กับผู้บ่าวผู้สาวนั่น 10 คน 20 คนก็จั่งสิเป็นเมียผู้หนึ่งก็มี ผู้เป็นผัวเป็นเมียกันแล้วก็จะไปยึดมั่นถือมั่นนำกันบ่ได้ ต่างคนต่างภาวนา ต่างคนต่างปฏิบัติ ตายก็ตายไผตายมัน บ่ได้ตายพร้อม บ่ได้ตายนำกัน บางคนตายพร้อมกัน บางคนก็ตายคนละเทื่อ ตายแล้วก็บุญไผบุญมัน จิตไผจิตมัน เป็นจั่งซั้น ต้องรักษาเอา บางคนก็ชวนเมียเข้าวัด เมียบ่เข้าก็เลยบ่เข้านำ บางคนก็ชวนผัวเข้าวัด ผัวบ่เข้าก็เลยบ่เข้านำ อันนั้นเขาเอิ้นว่าเนี่ย บ่ได้หยัง เขาพาออกก็ออก เขาพาหลงก็หลงนำ แทนที่เอาบ่เข้ากูเข้าผู้เดียวก็ได้ อันนี้คือหาสรณะให้กับเจ้าของ ให้หาที่เพิ่ง หาธรรมะเป็นที่เพิ่งให้เจ้าของได้ เขาบ่เข้า เฮาเข้า คันเขาบ่มา เฮ็ดจั่งใดก็บ่มา ของบ่มาแล้ว โอ้ย ซวยบักใหญ่เลยบัด ขาดทุนในชีวิต ขาดทุน ชีวิตนี้ขาดทุน ขาดทุนเพราะว่าเขาพาขาด เจ้าของก็ขาดนำ ถ้าเขาพาขาด เจ้าของจะขาดนี่ไคอยู่ บ่มาก็ซ่างมัน ให้คิดว่าตายก็ตายไผตายมันดอกเว้ย ว่าซั่น กินข้าวคนละเล้า คนละหม้อ คนละหวด ใหญ่แล้วจั่งมาเห็นกันดอกเว้ย ว่าซั่น ส่วนบ่เอาก็ซ่างมันล่ะ กูจะเอาเจ้าของไว้ซะก่อน ปฏิบัติธรรมให้ทานรักษาศีล เอาเจ้าของไว้ซะก่อน มัน อันนี้เพิ่นเอิ้นว่านี่ ผู้หนึ่งไปเกิดดี ผู้หนึ่งเกิดบ่ดี เฮานี่ ผู้ไปทำวัตรทางวัดเนี่ย ก็สิไปเกิดในสถานที่ดี บ่อึดบ่อยาก บ่ได้ลำบากลำบน คันหากปรารถนาร่วมกันไว้ก็สิไปเกิดเป็นผัวเป็นเมียกันอีก ชาติหน้าก็ได้เกิดเป็นผัวเป็นเมียกันอีกเด้อ เฮาเป็นคู่กันว่าซั่น คันยินดีนำกันก็ไปเกิดพ้อกัน ผู้หนึ่งจั่งรวย ผู้หนึ่งจั่งจนบัดเนี่ย แต่ว่าเมียเข้าวัด เมียก็สิรวย บ่อึดบ่อยาก เป็นลูกคนมีเงิน ผู้ผัวบ่เข้าก็เป็นลูกคนจน มักกันคือเก่า ได้ปรารถนาร่วมกันเท่านี้ พ่อกับแม่จั่งรังเกียจบัดนี้ พ่อเฒ่าแม่เฒ่า พ่อผู้สาวก็รังเกียจ ว่ามันลูกคนจนจั่งซั้นจั่งซี้ บ่พอใจ ลูกสาวก็มักเขาหลาย แล่นนำไปซะก่อน จั่งคืนมาอยู่ใหม่ อันนี้เพราะบุพกรรมปรารถนาร่วมกัน อึดอยาก บาดนี้ก็เอากันอึดอยากลงเด้บัด คันเมียบ่บุญหลายนี่ มันดึงกันลงหั่น บารมีดึงกัน คันผู้ผัวยากจน เคยประณามผลทาน เคยว่าให้กัน เอ้ย กูจะบ่ยินดีนำ คันแต่ชาติก่อนนี่ ไปทานโลด บ่ยินดีนำมันดอก แนวกินหลาย เอาไปเถาะ ให้บักหัวโล้นมันกิน อันนี้เรื่องจริงเด้ เขาเว้ามาเด้นี่ เคยได้ยินมาแล้ว อันใดดีๆ มึงเอาไปเถาะ บักหัวโล้นกิน กูแล้วบ่ได้กินหยัง อันนี้คือบ่ยินดีนำผลทานของเมีย มึงเอาไปให้แต่พระกิน บัดกูเฮ็ดเวียกก็ได้ ยากก็ได้ มึงบ่ให้กูกิน บ่ได้ยินดีนำผลทานเมีย แต่ว่าหั่นเมียหั่นดันเฮ็ดอยู่จั่งซั้น บ่หันซ่า บัดไปเกิดชาติหน้านี่ ผัวน่ะพาจนเท่านี้ บารมีเมียเฮ็ดมาน้อยนี่ จนเลยล่ะมัน อึดอยากลง อึดอยากลง เพราะผัวประณามผลทาน เป็นจั่งซั้น พ่อเพิ่นว่า จงอนุโมทนาด้วยกัน เมื่อคนอื่นทานอนุโมทนาด้วย ตัวเองบ่เฮ็ดก็อนุโมทนานำ มันสิบ่จน มันสิบ่อยาก มันสิฮ่างมีนำกัน ฮ่างมีสีสุขไปนำกัน เป็นจั่งซั้น เรื่องผัวเว้าพื้น ผลบุพกรรมเด้นี่ เป็นจั่งซั้น เว้านี่มันเว้าว่าให้เป็นอุปาทานดอก บางคนก็ว่า โอ้ย อาจารย์คือเว้าแต่แนวนี้ บ่เป็นอุปาทานแก่คนบ่ ว่าซั่น มันบ่เว้า มันก็เป็นไปคือเก่านั่นล่ะ เพราะเขาบ่ได้ภาวนา คันผู้ภาวนามันบ่เป็นดอก ถ้าผู้ใดได้ปฏิบัติภาวนาแล้วไม่เป็นอุปาทาน เพราะจิตมันมีแต่วางกับวาง เพราะรู้จักธรรมะแล้ว คันรู้จักธรรมะแล้วมันสิวางเอง อันผู้บ่ได้ภาวนา คันบ่เว้าจั่งซี้ มันก็เฮ็ดบาปอยู่ร่ำไปนั่นแหละ เราต้องพูดตั๋ว ต้องเทศน์ตั๋ว พระพุทธเจ้าเพิ่นเทศน์ทุกระดับเด้ ผู้ใดอยากสร้างบารมี พระพุทธเจ้าเทศน์เรื่องบารมีให้ฟัง ผู้ใดอยากพ้นทุกข์ พระพุทธเจ้าเทศน์เรื่องพ้นทุกข์ให้ฟัง มันเป็นจั่งซั้น คันบ่มีผู้สร้างบารมี พระพุทธเจ้ามันก็หมดเท่านั้นแหละ พระพุทธเจ้าสิมาเกิดอีกเป็นล้านๆ พระองค์ นับบ่ถ้วน ภาษาอินเดียเพิ่นว่าแสนโกฏิ สิมาเกิดอีกแสนโกฏิ ที่ตรัสรู้ผ่านไปแล้วอีกก็แสนโกฏิ นับบ่ถ้วน เป็นล้านๆ ล้านๆ บ้านเฮาเอิ้นว่าเป็นล้านๆ ล้านๆ เพราะฉะนั้นมันเป็นประเพณีของโลกอยู่จั่งซี้ล่ะ เพราะฉะนั้นเพิ่นจึงเทศน์ทุกระดับ ให้เป็นประเพณีให้รู้จักเอาไว้ บางคนบ่ได้ภาวนา สิไปบอก บ่เทศน์เรื่องจั่งซี้นี่ โอ้ย ภาวนาก็บ่ภาวนาอยู่แล้วบัด บ่เทศน์เรื่องบาปเรื่องกรรมเรื่องจั่งซี้ให้ฟังนี่ มันบ่ภาวนา บ่เข้าวัดเข้าวา บ่ได้กระจายข่าวออกไป เว้าสู่กันฟัง เว้าไปนี่ เว้าให้ลูกให้หลานฟังได้ บ่กระจายออกไปน่ะ ลูกหลานก็ได้ทำกรรมหนัก ทำบาป ผู้เคยยึดมั่นในลูกก็จะยึดมั่นถือมั่นนำลูกเจ้าของ บ่เข้าวัดเข้าวา บ่กินบ่ทาน ตายไปเกิดเป็นหมาอีหลีแหละ ตายไปเกิดเป็นแมวอีหลีแหละ บางคนก็ซมแต่เฮือนเจ้าของ บ่อยากไปไส ติดอยู่เฮือน อุ่น อบอุ่นอยู่เฮือนเจ้าของ คันได้นอนเฮือนสุขหลาย นอนหลับสบาย ไปนอนวัดเอ้ย ไปจั่งใด เฮือนเจ้าของมีอยู่ นอนบ่ได้ดอก ไปวัดว่านี่แหม ไปจำศีลว่านี่แหม บ่ไปดอก อยู่เฮือนเจ้าของล่ะ อบอุ่นดี สบาย งามเฮือน เหลียวเบิ่งเสาก็งาม เหลียวเบิ่งลวดลายอันใดก็งาม มีแต่บ่อนงามๆ บ่อนติดไฟก็งาม อยู่เฮือนเจ้าของ ซมเฮือนอยู่หั่น ตายแล้วไปเกิดมันกับแก้ก็มี เป็นขี้เกียมก็มีเด้ เดี๋ยวนี้ เนี่ย เป็นขี้เกียม กับแก้มันก็คักแท้ คักแท้ อยู่หั่นน่ะ มันชมเฮือนมันว่าคักแท้ คักแท้ งามเฮือนเจ้าของ ขี้เกียมก็ โอ้ย มันว่างาม หม่องนี้ก็งาม ขี้เกียมมันว่า แกะปากจ๊อบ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  ขี้เกียมมันชมเฮือนเจ้าของ ตายไปจากคนนี่เด้หั่นน่ะ เนี่ย สิว่ามันเว้าบ่แม่นจั่งใด มันเป็นจั่งซั่นเด้ ตายไปจากคนนี่ นี่ล่ะ พ่อเพิ่นให้เข้าวัดเข้าวา ให้จำศีลภาวนา ให้ปฏิบัติเอาไว้ มันสิไปสู่สวรรค์ สู่พระนิพพาน เป็นจั่งซั่นเด้ คันสิบ่เทศน์มันก็บ่ฮู้จักแล้ว ผู้ซมเฮือนก็สิซมอยู่หั่นแหละบัด ผู้ติดอีหล่า ติดลูกติดเต้าก็สิติดอยู่หั่นแหละบัด ติดแล้วก็สิมาเกิดเป็นหมาเป็นแมวเขาอีกอยู่บัด ผู้ติดนา ติดฮั้ว ติดสวน บ่เอาหยังล่ะ กุกกุกกักกักอยู่แล้ว ชายแดนนั่นล่ะ ฮั้วแดนเขาอยู่หั่นล่ะ อยู่ติดอยู่นำฮ่มนำเงาอยู่ หัวเฮือนนาเจ้าของหั่น ตายแล้วก็เป็นผีหัวนาแล้วบัด ไปอยู่นำเงาค้อ ไปอยู่นำโกนค้อโกนดูมันน่ะผีอะ เขาบ่ฮู้จัก เขาขายนาให้สามคนแล้ว ยังบ่ทันหนีจากหั่น หรือว่าเป็นที่เจ้าของ ก็เป็นเฮือนนาเจ้าของอยู่หั่น เขาเอาไฟจูดกกไม้ เผากกไม้ถิ่ม เขาอยากเฮ็ดสวน ว่าไปซูนเฮือนเจ้าของ ก็ไปเข้าสิงเขาบัด เฮ็ดให้เขาไข้เขาป่วย ว่าเขามาเบียดเบียนเจ้าของ ที่เจ้าของ ขวดข้าวขวดน้ำก็บ่ออก เครียดหลายสูนหลาย หมอธรรมเอาเข้าบั้งซ้ำหั่นนี่ ตายอีกรอบสองบัดนี้ เผาใส่กองไฟอีก นี่ล่ะ มันก็เป็นทุกข์แล้วนี่ ที่เทศน์ไปนี่มันหลายระดับจิต หลายระดับบุคคล ก็เลยเทศน์ให้ฟังหลายๆ ระดับอย่าง แต่ว่าให้พากันภาวนามันสิดีที่สุด ภาวนาหนีกรรมได้ พระองคุลิมานก็ภาวนาเพิ่นหนีกรรม ปฏิบัติธรรมภาวนามันสิหนีกรรมหนีเวร มันสิบุญเต็ม บุญที่เต็ม กรรมเวรสิหมด เพราะฮู้จักละจักวางอุปาทานเจ้าของได้ ก็คือการภาวนา นี่ล่ะ พากันระมัดระวังจิตเจ้าของ จิตนี่มันธรรมดา ชั่วขณะจิตมันก็ไปเกิด บาดนี้ ขนาดเป็นพระแท้ไปเกิดเป็นตัวเลน ตัวไฮ่ บ้านเฮาสิว่าไฮ่ก็ได้บ่ ตัวเลนตัวน้อยๆ บ่ฮู้จักนำว่าเลน แต่ฮู้จักแต่ว่าตัวไฮ่น่ะ เป็นพระอยู่แท้ๆ นี่ ป่วยเป็นโรคมะเหิมเติมเหลียงเข้า โรคบักเหลียง โรคป่วยนี่ล่ะ กินข้าวบ่ได้ ป่วยเข้า ป่วยเข้า ตอนกำลังป่วยใหม่เขาเอาผ้าไตรมาถวาย ผ้าไตร ผ้าไตรคือผ้าสามผืน ผ้าสังฆา จีวร สบง ชุดหนึ่งครบไตรก็มีอังสะ มีประคดเอวนี่แหละ เขาเอามาถวายเพิ่น แต่ครั้งพุทธกาลพุ้นเด้เนี่ย มีนำพระพุทธเจ้าพุ้นเด้ บาดนี้เขาเอาผ้ามาถวายเพิ่นก็นอน เอาเซาซะ เอาผ้ามาถวาย นุ่งผ้าให้ห่มผ้าให้แหน่ ใส่ผ้าแหน่ นั่นก็ คนเฮามันถึงวาระกรรมตัดรอน มันบ่เซาดีป่วย ถึงวาระมาสุดแล้วนี่ ชีวิตไม่สามารถจะอยู่ได้ ต้องตาย ต้องดับสิ้นอายุขัย เพราะตามวิบากกรรมของสังขาร สังขารคงทนอยู่ไม่ได้ ตาย ป่วยเข้า ป่วยเข้าสิตายแล้ว คิดพ้อผ้าไตรที่เขามาถวายเฮานี่ งาม กำลังงามว่าสิ โอ้ย คันเซานี่ สิห่มคักๆ อยู่ดอก คือสิงามว่าซั่น เห็นผ้าไตรงาม อ่อนซ้อนผ้าไตรอยู่ ป่วยไปก็บ่เซา เฮานี่เอาไปมาแล้วสิตาย พอถ้าตายลงไปจิตน่ะ ห่วงผ้าจีวรผ้าไตรอยู่นั่นน่ะ ก็เลยไปเกาะอยู่กับผ้าไตรจิต งามอ่อนซ้อนผ้าไตร จิตไปเกาะอยู่หั่นเลยสิ้นลมพอดี สิ้นลมตายแล้ว เลยเกิดไปเกาะอยู่หั่น การที่จิตไปเกาะเลยเกิดเป็นตัวเลนพะนะ เกิดเป็นตัวเลน บาดนี้ เป็นเฮือน เป็นเลนติดอยู่ผ้า เกาะอยู่ผ้าจีวรนั่นน่ะ ผ้าไตรน่ะ พระสงฆ์ผู้เพิ่นยังมีชีวิตอยู่เลยสิไปเอาบังคับบังสุกุลมาใส่ พระพุทธเจ้าเพิ่นผู้รู้ผู้เห็น เพิ่นเลยบอกว่า ภิกษุอย่าพึ่ง ภิกษุอย่าพึ่ง ว่าซั่น เพิ่นว่า อย่าฟ้าวไปเอามา ให้อีกสัก 7 วันซะก่อน ค่อยไปเอามา พะนะ เอา แต่เก่าพระพุทธเจ้าเพิ่นคือปรมัตถ์ ในบ้านพระสงฆ์ว่าเด้ แต่เก่าพระพุทธเจ้าคือยังใจถึงใจ คือยังปรมัตถ์ คือยังมาห้ามให้ฮอด 7 มื้อ 7 วันซะก่อน คาหยังเนาะบัดนี้ ว่าซั่น ก็เลยทูลสะกิดพระสารีบุตร พระสารีบุตรเลยถามว่า ข้าแต่พระองค์มีเรื่องอะไรหนอพระเจ้าข้า ว่าซั่น พระสารีบุตรเลยสะกิด เลยทูลถามพระพุทธเจ้า พระพุทธเจ้าเลยว่า เพราะผ้าไตรนี้เนี่ย เจ้าของก็ยังเกาะอยู่ด้วยความเลื่อมใสในผ้าอยู่ ว่าซั่น แต่จิตเขาเกาะอยู่นั่น ขนาดเป็นพระอยู่นี่เนี่ย พระไปติดในวัตถุบ่ได้เลยพระน่ะ ติดหยังบ่ได้ ว่าแต่พระแต่โยมนี่ติดบ่ได้ ติดแล้วคาโลด จะให้มันติด หลวงพ่อเพิ่นให้ภาวนาไว้น่ะ จะให้ปล่อยวางไว้ ติดในบุญก็ไปสู่บุญ ติดในบาปไปสู่บาป ปล่อยวางให้ได้หมดก็ไปสู่พระนิพพาน ให้มันสิ้นอุปาทานหมด อันนี้เป็นพระยังมาติดอยู่กับจีวรบัด ตายเป็นตัวเล่นแล้ว 7 มื้อ เล่นจั่งสิหมดอายุ ตัวไฮตัวเล่นสิหมดอายุอยู่ 7 วัน มีอายุแค่ 7 มื้อ พระพุทธเจ้าเลยเทศน์ให้ฟังจั่งซี้ล่ะ รออีก 7 วันซะก่อน ให้เขาสิ้นอายุซะก่อน เมื่อสิ้นอายุครบ 7 วัน เขาจะไปสู่สวรรค์พะนะ ตัวเล่นตัวนั้น จิตของพระองค์นั้นน่ะ สามารถไปเกิดเป็นไฮได้ เป็นตัวเล่นได้ แล้วไปสู่สวรรค์ เพราะยินดีในผ้าเหลือง ผ้าไตร 7 มื้อก็ตายจากตัวเล่นแล้วไปขึ้นสู่สวรรค์ เป็นจั่งซั้น เป็นเทพบุตร เป็นเทวดา นี่ล่ะ เพราะฉะนั้นจิตเนี่ย ติดผ้าเหลืองก็ยังมีโอกาสมาเกิดปานนั้น แต่ว่าใครมีอายุ 7 มื้อแล้วไปขึ้นสู่สวรรค์ได้ คันผู้ติดนามันสิขนาดใด ผู้บ่ไปวัดจักเทื่อเนี่ย ผู้ติดลูกติดหลานบ่ไปไส อยู่กับลูกกับหลานสิขนาดใด ตายไปเกิดเป็นลูกกัน เป็นผัวเป็นเมียกันอยู่จั่งซี้ล่ะ หลวงพ่อเพิ่นว่าบุพกรรมของสัตว์โลก หลวงพ่อเพิ่นให้ภาวนา พระพุทธเจ้าให้มีสติ ให้มีปัญญา ให้ฟังเทศน์ฟังธรรม ฟังพระสัทธรรม มาสอนใจอยู่เสมอ เนี่ย แต่เงินคำกำแก้วว่าเจ้าของฝากธนาคารไว้หลาย อุ่นใจห่วมๆ นี่ ดีใจหลาย เงินเรามี เงินเรามี ตายแล้วไปเป็นไฮเกาะเงินธนาคารเขาเนี่ย เขาจั่งนับเงินนี่บัด เอาเข้าเคียงปั่นพรึด ตายออนซอนไฮตัวเล่น เขาเอาเข้าเคียงปั่นอะไรก็พรึด เกิดสองเหล่าสามเหล่าตายสามเหล่าพุ้นนี่ เกิดหกเจ็ดเหล่าก็ตายหกเจ็ดเหล่า เข้าเคียงปั่นเงิน ว่าเงินเรามี เงินเรามี ให้ระวังไว้ นี่ล่ะ เป็นจั่งซั้น บุพกรรมมันเป็นจั่งซั้น ก็เลยเทศน์สู่ฟัง มันเป็นมาแต่ครั้งพุทธกาลคือกัน ตั้งแต่ผ้าคาบของเขียวติดมืออยู่ ตายแล้วไปเป็นพญานาค พวกนาคมีฤทธิ์มีบุญแน่ มีพวกพระไปเกิดหลาย ไปตายหลาย เกี่ยวข้องกับพุทธศาสนา มีศรัทธาในพุทธศาสนา มันเป็นมาจั่งซั้น ไปบิณฑบาตเว้าอีกซะก่อน เพื่อให้รู้จัก สวยก็บ่มีปัญหาดอก ฟังเทศน์ ไปเบิ่งคอนเสิร์ตในแจ้งโคโล เขายังเบิ่งได้ ว่าเนี่ย พระไปบิณฑบาตเนี่ย พระไปบิณฑบาต ขี่เฮียไป ขี่เฮียไป น้ำนองมันไหลมา ฤดูฝน น้ำมันขึ้น บ้านเฮาว่าน้ำซีมันขึ้น น้ำโขงมันขึ้นจั่งซี้ล่ะ น้ำจั่งซี้ล่ะ น้ำคลอง น้ำไหล บาดนี้ไปฮอดหม่องวังวน คือน้ำซีเฮาเนี่ย มันหันคอไก่ เพิ่นเอิ้น หม่องวังวน คือน้ำหันคอไก่ น้ำมาแฮง บาดสิเข้าฝั่งไป เฮียมันก็พายยาก เข้าไปฮอดฝั่งแล้ว เฮียไปถึงฝั่งก็เลยย่างไปนำเฮีย เฮียมันก็ถอยออกมา ก็เลยคว้าเอาต้นขนุนเลาะฝั่ง ต้นตะไคร้ ต้นขนุนเลาะฝั่ง เพิ่นถือเข่งโพดนะ เข่งบ่วาง นี่ล่ะ ศีลก็เข่งบ่ได้ มันเป็นสมมุติซื่อๆ เอามือไปกำต้นไม้ ดึงเฮียเข้าฝั่ง ใบไม้เลยขาดคามือ กำมือหนึ่งนี่ ทุกข์บาดว่าเจ้าของผ้าของเขียว ภูตคามโก พราหมณ์ ภูตคาม ผ้าของเขียว เป็นปาจิตตีย์ทั้งหลาย อาบัติก็ได้ ก็บ่หลายอิหยังดอก เป็นปาจิตตีย์ ก็ว่าเจ้าของผิดศีล ผิดศีลเท่านี้ เป็นผ้าของเขียวอย่างนั้นแหละ บ่วาง นี่แหละ คือเอิ้นว่าถือศีลไม่วาง กำศีลไม่วาง ขันข้อเจ้าของอ่อนต้อนติงก็บ่ได้ บ่ฮู้จักสมมุติ เพิ่นสมมุติบัญญัติไว้บ่ให้คะนองกาย บ่ให้คะนองกาย บ่ให้เฮ็ดเกินเลยเถิด แล้วมันจำเป็น เฮียสิล่ม ดึงเฮียเข้าฝั่ง ใบไม้ขาด สิไปหาแสดงอาบัติไสก็ได้ บ่มีพระ พระสมัยนั้นมันอึด เท่านี้ อึดพระ ศาสนามันก็ พระมีน้อย บ่มีหมู่สิแสดงอาบัติ ก็ว่าเจ้าของผิดศีล ผิดศีลอยู่หั่นแหละ คาอยู่หั่น รอถ้าพระองค์ใดมาสิผ่านมาสิแสดงอาบัตินำก็บ่ได้ อาบัติปาจิตตีย์ เอาไปมาก็แล้วมาตายเท่านี้ ป่วยตาย เมื่อตายแล้วว่าของผิดศีล ขอภาคภูตคามนั่นล่ะ ขอใบไม้ ตายแล้วไปเกิดเป็นพญานาคอยู่หนองน้ำหั่นล่ะเท่านี้ ตายแล้วไปเกิดเป็นพญานาค เป็นนาค ตายไปเกิดเป็นนาคซ้ำ นี่ล่ะ ความยึดมั่นถือมั่น เป็นเฮี้ยนเล่นก็เป็นได้ เป็นนาคก็เป็นได้ ญาติโยม มันเป็นตารักษาจิตกายใจเจ้าของ ผู้เทศน์ผู้ฟังทั้งหลาย ผู้ฟังทั้งหลายควรสิรักษาจิตให้ดี ให้มั่นคง อบรมจิตให้ดี จิตนี้ต้องอบรมให้ดี ต้องปฏิบัติให้ดี ต้องมีสติรักษาจิต มีปัญญา มีธรรมะมาฟอกจิตอยู่เสมอ เอาธรรมะมาสอนจิตสอนใจ ฟอกจิตฟอกใจอยู่จั่งซั้น สอนใจอยู่จั่งซั้น ละวางหั่น จะทวนกระแส อย่าไปตามอำนาจฝ่ายต่ำ คือกิเลสทวนกระแสเอาไว้ พ่องพ่อพาเพิ่นได้อดข้าวอดน้ำ กินนอนผ่อย นอนน้อย กินน้อยผ่อนอาหาร ถ้าผู้ใดมีจิตใจกำเริบ บาดญาติโยมคือกัน ฟังเทศน์ดูๆ มื้อนี้มันเครียดให้ผู้ใด มันซังผู้ใด ยัดซีดีเข้าในเครื่อง ตั้งใจฟัง นั่งฟังเทศน์ จิตบ่สงบก็ฟังเทศน์เอาไว้ ฟังธรรมเอาไว้จั่งซั้น สอนใจจั่งซั้น นี่แหละใจมันต้องสอนอยู่จั่งซั้น ฟังอยู่จั่งซั้น คันบ่ใส่มันมี บ่ซั้นน่ะ มันเป็นไปตามอำนาจของความหลง เป็นไปตามอำนาจความหลงเจ้าของ หลวงพ่อเพิ่นให้กลั่นกรองจิตใจ อย่าให้หลงงมงาย แม้แต่ทุกสิ่งทุกอย่างเป็นเพียงสมมุติ เพิ่นว่า สมมุติขึ้นมาใช้ แต่เราต้องอาศัยสมมุติซะก่อน เมื่อสิ้นสมมุติเป็นวิมุตติแล้ว มันจะรู้เองเพราะการปฏิบัติ จึงเรียกว่า ตัตตัจจังวิญญูหิ วิญญูชนทั้งหลายจะรู้ด้วยตนเองเพราะการปฏิบัติ เป็นจั่งซั้น นี่แหละพากันเฮ็ดจั่งซั้นล่ะ ปฏิบัติจั่งซั้นน่ะ รักษาเจ้าของ ยากนำแต่ไฮ่แต่นา เป็นผีไฮ่ผีนา ยากนำแต่ลูกก็ตายแล้วมาเกิดนำลูก เขาอัดหมันแล้วก็เฮ็ดหยังบ่ได้ มาเป็นหมาก็เอาดอกกู พอได้เห่าเฮือนให้เขา เขาว่าเด้ พอได้ดูแลเฮือนให้เขา เฝ้าเฮือนให้เขา เขาว่าเด้ ให้ระวังดีๆ ผู้ไปเฝ้าเฮือนให้ลูก ลูกเอาแม่ไปเฝ้าเฮือนให้ ไปวัดก็บ่ไปดอก ข้าไปเฝ้าเฮือนให้เขา พาไปเที่ยวไปนมัสการพุ้น เมืองอินเดียก็บ่ไปดอก ข้าไปเฝ้าเฮือนให้ลูก ก็ว่า โอ้ย อันนี้ว่าซั่นดอก ระวังดีๆ เด้อ มันจะไปเป็นตายเป็นหมาเฝ้าเฮือนให้เขาเด้ สิว่าเว้าใส่มันเป็นจั่งซั้นอีหลีเด้ ให้เราพากันระมัดระวัง เอาสมควรแก่เวลา พากันเตรียมรับพรเด้อ บัดนี้